রাজা, সম্মানিত মুসল্লি একরাম, সিরিঙ্গার নানার বাড়ি। আসলে এই জানাজার মাঠ ইয়ান দেখিলে আঁত্তু খুব ভয় লাগে দে এক্কান কারণে। ইয়ান অইলদে এই জানাজার মাঠ, আজি আঁর ভাই জানাজা যে সাক্ষী দিবো। আর এরে দেশর মাঝে এক্কা 1.5 বছর চাই দিছে, আমার মানুষ মারা গেইয়ে। ইবার এক্কান জানাজাও এই মাঠত অনুষ্ঠিত অইল। কিন্তু দুর্ভাগ্যবশত আঁরে আল্লাহ, এই আল্লাহর মসজিদ আঁরে একটু বাইরে অইতে ন দিবো আল্লাহ, যদি আঁই এই জানাজার মাঠত মাঝে আই থাকি। কিন্তু কিছু মানুষ রাজনৈতিক প্রতিহিংসার শিকার অই আঁরে হইয়ে দে, আঁই যাই দি জানাজা আইয়ে ভুল গইজ্জি। অনরা এরিয়ার মানুষ যারা সাইদি সাবর জানাজা পর্যন্ত, হ্যাঁ, সাইদি সাব জান্নাতুল ফেরদৌস নসিব গইজ্জে আল্লাহ। আঁর ভাইয়রেও সাইদি সাবর দাওয়াত দি জান্নাতুল ফেরদৌস আল্লাহ নসিব গরুক। কিন্তু এক্কান মিথ্যারে যে কিভাবে মানে অপপ্রচার গরিয়েরে এক্কান বাস্তবতারে ইয়া গরি ফারে, আঁই আল্লাহর হাছে তারার বিচার চাই। আঁর ভাই, ইবা আঁর বউতো ভাই, আঁর নানার বাড়ি এনারে, আঁই ইতারার ঘরত, আঁই বেশিরভাগে ছোটবেলা অইতে আঁর ভাই বুলু মিয়াতে মুবিনর মুয়ারে আঁই থাকি, আঁর মুসা মুতারার মুয়ারে আঁই পড়ালেখা গইজ্জি, আঁর নানার বাড়িত আঁই ন থাইকতাম, আঁই থাইকতাম দে দুলাল মিয়ার বাড়িত, ইয়ার আঁর নানার বাড়ি হিসাবে চিহ্নিত অইতাম, সবসময় বাড়িত আঁই ন থাইকতাম। তইলে বাজি অল, আজি আঁর মউতো ভাইর লাই অনরা বেগ্গুনে দোয়া গরিবা, যাতে গরিয়ে বেচারা, ইয়ান তো অনরার অ্যাক্সিডেন্ট মৃত্যু। হ্যাঁ, ইয়ান আঁই মনে গরি দে, হুজুর অইলো, ইয়ান একটা শহীদি দরজা। আল্লাহ মহান রব্বুল আলামিন আঁর মউতো ভাইরে আবারও জান্নাতুল ফেরদৌস নসিব গরুক। অনরা এই বৃষ্টির মাঝেও যারা এই জানাজাত শরিক অইয়ন, আঁই ওর পরিবারর পক্ষত্তুন প্রত্যেকর কৃতজ্ঞতা প্রকাশ গরি। আর আল দিলে এক্কানা আঁর ভাইয়রে মাফ গরি দিবা। মাফ গরি দিও না, মাফ গরি দিও। আসসালামু আলাইকুম। মানুষ তো এনে থেকে আয়োজন করে, হাতার।